ఇలా బొక్కల నుంచి సౌండ్ వచ్చిన ప్రతిసారి ఆర్థరైటిస్ అని అనుకోవడం తప్పు. ఇలా అనుకుంటే ఇండియాలో సగం మంది ఆర్థరైటిస్ బాధపడుతున్నట్టే. అది బోన్స్ బ్రేక్ అవ్వడం కాదు బాస్, మన జాయింట్ లో ఫ్లూయిడ్ ఉంటుంది, ఆ ఫ్లూయిడ్ నుంచి ఎయిర్ బబుల్స్ బర్స్ట్ అవుతాయి, దానివల్ల సౌండ్ వస్తుంది. సో నెక్స్ట్ టైం నుంచి ఎప్పుడైనా సరే మనకు సౌండ్ వచ్చిన జాయింట్ నుంచి భయపడకండి. ఓన్లీ ఏ జాయింట్ రియాక్షన్. పెయిన్ లేకుండా క్రాక్లింగ్ సౌండ్ వస్తే అప్పుడు నో ప్రాబ్లం. అదే పెయిన్ తో పాటు సౌండ్ వచ్చింది అనుకోండి, అప్పుడు ఖచ్చితంగా డాక్టర్ని కలవాల్సిందే.